ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణ నమస్కృత్యం నరం చైవ నరోత్తమం. నారాయణ నమస్కృత్యం నరం చైవ నరోత్తమం. దేవీం సరస్వతీం వ్యాసం తతో జయముదీరయేత్. దేవీం సరస్వతీం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వ భద్రేషు నిత్యం భాగవత సేవయా. భద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్ఠికీ. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్ఠికీ. మూకం కరోతి వాచాలం. మూకం కరోతి వాచాలం. పంగుం లంఘయతే గిరం. పంగుం లంఘయతే గిరం. యత్కృపాతమహం వందే. యత్కృపాతమహం వందే. పరమానందమాధవం. పరమానందమాధవం. యత్కృపాతమహం వందే. యత్కృపాతమహం వందే. పరమానందమాధవం. పరమానందమాధవం. హరే కృష్ణ. అందరికీ ఇస్కాన్ మ్యాంగ్లూర్ వారి భక్తి వైభవ క్లాస్లో మరి 1వ స్కందం 11వ అధ్యాయం 9వ శ్లోకం చూడబోతున్నాము. అందరికీ స్వాగతం. సో 8వ శ్లోకంలో మనం ఈ ద్వారకావాసులందరూ కూడా, ఇది ద్వారకా నగర ఆగమనం గురించి చూస్తున్నాము. యుద్ధం అంతా ముగిసిన తర్వాత ఏ విధంగా వారికి వీడ్కోలు పలికి, ఈ పాండవుల దగ్గర వీడ్కోలు తీసుకుని తిరిగి ద్వారకలో ఆయన ప్రవేశం గురించి వర్ణిస్తూ, మరి ఏ విధంగా ఈ ద్వారకావాసులు వాళ్ళ యొక్క భాగ్యాన్ని వాళ్ళు పొగుడుకుంటూ, ఇంతటి భాగ్యవంతులం మేము, మరి నిన్ను ఎప్పుడు కూడా ఇలా చూడగలుగుతున్నాము, స్వర్గలోక వాసులకు కూడా కనిపించని నీవు మాకు ఇలా నీ యొక్క ప్రేమ పూర్వకమైనటువంటి నీ వదనాన్ని చూసే అదృష్టం మాకు కలిగినది అని చెప్పి వాళ్ళు భగవంతుడిని ఈ రకంగా భగవంతుడి దగ్గర వాళ్ళు ఆయన స్తుతించడం చూస్తున్నాం అన్నమాట. నీ దివ్య రూపాన్ని మళ్ళీ తిరిగి వచ్చావు కాబట్టి నిన్ను మేము చూడగలము అని. యార్హ్యంబుజాక్షా పససారభో భవాన్ కురూన్ మధూన్ వాద సుహృద్ధి దృక్షయ తత్రాబ్దకోటి ప్రతిమక్షణో భవేద్ రవిం వినాక్ష్ణోరివనస్తవాచ్యుత. సో అంబుజాక్ష అంటే పద్మాల వంటి నేత్రాలు ఉన్నవాడ అంటూ భగవంతుని సంబోధిస్తూ, మిత్రులు బంధువులు కలుసుకోవడానికి మరి నువ్వు ఇప్పుడు మధుర బృందావనాలు కానీ హస్తినాపురానికి కానీ నువ్వు వెళ్ళినప్పుడు మరి నీ యొక్క నువ్వు లేని ఆ సమయం మాకెన్నో లక్షల సంవత్సరాలుగా మాకు అనిపిస్తూ ఉంటుంది, తోస్తుంది. కాబట్టి అచ్యుత ఎలా ఉంటాం మేము అంటే ఆ సమయంలో సూర్యుడు లేనట్లుగా మా కన్నులు ఉన్నా కూడా మాకు వ్యర్థాలుగా ఉంటాయి. ఆ కన్నులు సూర్యుడు లేకపోతే ఎలా ఉంటాయి అన్నది చెప్తున్నారు. హరే కృష్ణ. ఎస్ మాత. అది ఈ అని వీళ్ళు ఆ రకంగా ఇంకా భగవంతుణ్ణి స్తుతిస్తున్నారనమాట. ఎప్పుడైనా గనక నువ్వు అర్హి అంటే ఎప్పుడైనా అంబుజాక్ష, అపససార అంటే నీవు ఎక్కడికైనా వెళ్ళినప్పుడు భవాన్ నీవు మరి ఈ కురువంశీయులు కానీ మధున్ అంటే ఈ రజభూమిలో ఉండే వారి దగ్గర వాళ్ళందరి దగ్గరికి ఎప్పుడైనా నువ్వు వెళ్తే మాకు ఎలా ఉంటుందంటే తత్రాబ్ద కోటి ప్రతిమ అంటే ఏదో లక్షల, ఆ టైంలో మాకు లక్షల సంవత్సరాలు లాగా మాకు అనిపిస్తుంది. ఒక క్షణం కూడా మాకు ఎన్నో సంవత్సరాలుగా అనిపిస్తుంది. రవి వినాక్షోర్నివ అంటే
రవి సూర్యుడు లేకుండా అక్షో అంటే కన్నులు మరి అలా అనిపిస్తాయి. సూర్యుడు లేని కంటి చూపులాగా అనిపిస్తుంది. అచ్యుత అంటే చ్యుతుడు కానివాడ, నాశనం లేనివాడ భగవంతుడు అని అర్థం. సో ఆ రకంగా వాళ్ళు భగవంతుణ్ణి ఇక్కడ మళ్ళీ కొంత స్తుతిస్తున్నారు. హరే కృష్ణ. ప్రభుజీ మీరు భాష్యం హరే మీరే కూడా కృష్ణ. చెప్పండి. ప్రణామాలు మాత. సారాంశము: ఓ అంబుజాక్ష, మిత్రులను బంధువులను కలుసుకొనుటకు నీవు బదరుకు గాని బృందావనమునకు గాని లేక హస్తినాపురమునకు గాని వెళ్ళినప్పుడు నీ అభావపు ప్రతిక్షణము మాకు లక్షలాది సంవత్సరములుగా తోచును. ఓ అచ్యుత, ఆ సమయం సూర్యుడు లేనట్టుగా మా కన్నులు వ్యర్థములగును. భాష్యం కూడా చదివినా మాతది? చదవండి. భాష్యం బై శ్రీ ప్రభుపాద వారికి జై. మనము మన భౌతికేంద్రియముల ఎడ గర్వితులమై భగవానుని ఉనికిని నిర్ధారించుటకు ప్రయోగములను గావించుతుందము. కానీ మన ఇంద్రియములు ఆ అసంపన్నములైనవని విషయము మాత్రము మనం మర్చిపోదుము. అవి కేవలము కొన్ని నిశ్చితమగు పరిస్థితులలోనే తమ కార్యములను నిర్వహింపగలవు. ఉదాహరణకు, సూర్యుని వెలుగు ఉన్నంత కాలమే మన కన్నులు కొంతవరకు ఉపయోగపడను. కానీ సూర్యకాంతి అభావమున అవి వ్యర్థములగును. శ్రీకృష్ణుడు దివ్య సత్యము అగు ఆదిదేవుడైన మందున సూర్యునితో పోల్చబడును. అతని లేని ఎడ మన జ్ఞానము మిథ్యయో లేక పాషికమో కాగలదు. అంధకారము సూర్యునికి వ్యతిరేకమైన రీతి మాయ అన్నది శ్రీకృష్ణునకు నిరుద్ధమై ఉన్నది. శ్రీకృష్ణునిచే కలుగు చేయబడిన వెలుగు కారణమున భక్తులు ప్రతిదానిని సరైన దృక్పథంలో గాంచుదురు. దేవదేవుని కరుణ వలన శుద్ధ భక్తులు ఏనాడునూ అజ్ఞానాంధకారమున బడరు. కనుక శ్రీకృష్ణుని కనుసన్నలలో నిల్చుట మన అందరికీ అత్యంత అవసరము. అంతటా మనలను మరియు వివిధ భక్తులను కూడి ఉన్న భగవానుని మనము కాంచగలము. సూర్యుని అభావమున మనము దేనిని కూడా దర్శింపలేని రీతి శ్రీకృష్ణ భగవానుని వాస్తవమునకు సన్నిధి లేకుండా మన ఆత్మతో సహా దేన్ని కూడా మనము కాంచలేము. అనగా అతడు లేనప్పుడు మన జ్ఞానము మాయచే ఆచ్ఛాదితము కాగలదు. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. కాబట్టి ఇక్కడ మనకి సూర్యుడు లేనప్పుడు మా కన్నులు వ్యర్థాల్లాగా ఉంటాయి, నీవు లేనప్పుడు అన్న దానికి ఇంకా కొంచెం డీపర్ మీనింగ్ చెప్తున్నారనమాట మనకి భాష్యంలో. సో సూర్యుడు లేకపోతే వెలుగు లేదు అంటే మరి కంటికి మరి వెలుగు లేనప్పుడు మనకి ఏది కూడా కనిపించదు. అయితే దానిని ఎలా మనకి భాష్యంలో చెప్తున్నారు అంటే, సూర్యుడు ఎలా అయితే వెలుగునిస్తాడో భగవంతుడు ఆ రకంగా మనకి జ్ఞానాన్ని ఇస్తారు. కాబట్టి భగవంతుడిచే మనకి ఆ జ్ఞానం అనే వెలుగు వస్తుంది. కాబట్టి అది ఎప్పుడు వస్తుంది అంటే ఆ భక్తిభావం ఉన్నప్పుడు ఆ జ్ఞానం అనే వెలుగును మనం భగవంతుడి నుండి స్వీకరించవచ్చు. ఆయన కరుణ వల్ల మరి శుద్ధ భక్తులు ఎప్పుడూ కూడా అజ్ఞానాంధకారంలో ఉండరు. ఇక్కడ జ్ఞానంతో అజ్ఞానాంధకారంతో పోలుస్తున్నారు. మామూలు వెలుగు చీకట్లు కాకుండా ఆ వెలుగు అనేది భగవంతుడి యొక్క భక్తి ఉన్నప్పుడు ఆ జ్ఞానం ద్వారా మనకు సంభవిస్తుంది అన్న విషయం ఈ ఆ నిగూఢ అర్థాన్ని ఈ భాష్యంలో వివరించారు. నెక్స్ట్ హరే కృష్ణ. శ్రీదీప మాతాజీ శ్లోకం చదవగలుగుతారా మాతాజీ? హరే కృష్ణ. శ్లోకం ఎవరైనా చదువుతారా? హరే కృష్ణ మాతాజీ, చదవచ్చా అండి? వినీత మాతాజీ చదవనా మాతాజీ? అన్మ్యూట్ అయ్యారు. మాతాజీ చదవండి మాతాజీ. హరే కృష్ణ మాతాజీ, ప్రణామాలు. కథం వయం నాథ చిరోషితే త్వయి ప్రసన్న దృశ్యాఖిల తాపత్ శోషణం
జీవే మతే సుందరహాసశోభితం అపశ్యమానావదనం మనోహరం ఇది చోదీరితా వాచః ప్రజానాం భక్తవత్సలః శృణ్వానోనుగ్రహం దృష్ట్యా వితన్వన్ ప్రవిశత్పురం. హరే కృష్ణ. మీనింగ్ చదవండి మాతాజీ, మీనింగ్ కూడా చదువుతారా? హరే కృష్ణ. ఎస్ మాతాజీ. కథం ఎట్లు, వయం మేము, నాథ ఓ దేవ, చిరోషితే దాదాపు ఎల్లప్పుడూ పరదేశమున తాత్పర్యం. హరే కృష్ణ. సారీ మాతాజీ, హరే కృష్ణ. అనువాదం చేయమంటారా? అనువాదం చదవండి. అట్లే మాతాజీ. ఓ ప్రభు, నీవు సదా పరదేశముననే నిలిచినచో మా సర్వతాపములను హరించునట్టి దరహాసమును కలిగిన నీ మనోహర వదనమును మేము గాంచలేము. నీ సన్నిధి లేకుండా మేమెట్లు జీవింపగలము? పురజనులు భక్తుల యొడ కరుణాంతరంగుడైన శ్రీకృష్ణ భగవానుడు వారి పలుకులను విని తన దివ్యమగు దృష్టిని సారించుట ద్వారా వారి అభినందనలను కృతజ్ఞతతో స్వీకరించి ద్వారకా నగరమున ప్రవేశించెను. భాష్యము బై జై శ్రీల ప్రభుపాదల వారికి జై. మాతాజీ భాష్యం కూడా చదవమంటారా? భాష్యం అవసరం లేదులే మాతాజీ, ఇది ఇంతవరకు చదువుదాము. అట్లే మాతాజీ. ధన్యవాదాలు. హరే కృష్ణ. ధన్యవాదాలు మాతాజీ. సో శ్లోకంలో ఏం చెప్పారు మరి? నువ్వు ఎప్పుడు వేరే దేశంలో ఇలా వాళ్ళని వీళ్ళని చూస్తానికి వెళ్ళినప్పుడు మాకు సూర్యుడు లేనట్లుంటుందని ఇందాక శ్లోకంలో చెప్పి, ఇప్పుడు ఎప్పుడు కూడా పరదేశంలో ఉన్నట్లయితే మరి సర్వతాపాలను కూడా హరించే నీ దరహాసాన్ని, నీ మనోహర వదనాన్ని మరి మేము చూడలేము. నువ్వు గనక మా ముందు లేనప్పుడు, నువ్వు వేరే దేశాలకు వెళ్ళినప్పుడు మరి నీ సన్నిధి లేకుండా మేము ఏ విధంగా జీవించగలం అంటూ ఇక్కడ ఈ శ్లోకంలో కథం అంటే ఎలా అనేది వయం మేము, నాథ దేవ చిరోషిత, ఎప్పుడు కూడా నువ్వు పరదేశంలో ఉన్నప్పుడు నీవు నువ్వు ప్రసన్న దృష్ట్వా అఖిలాత పోషణం, అంటే నిన్ను చూడడం ద్వారా మరి సర్వతాపాలు, అఖిల తాపాలు అంటే అన్ని తాపాలు శోషణం చేసే, హరింపజేసేటటువంటి నీ యొక్క రూపాన్ని చూడలేనప్పుడు జీవే మతే, ఇంక మేము ఎలా జీవించగలము? నీ యొక్క సుందర హాస శోభితం, మరి నీ దరహాసం, అందమైనటువంటి నీ హాసం, పశ్యమాన అంటే అపశ్యమాన అంటే మరి దర్శించకుండా మేము నీ వదనాన్ని, మనోహర వదనాన్ని దర్శించకుండా మేము ఏ విధంగా ఉండగలం అంటూ ఆ మొదటి పాటలో చెప్పారు. అలాగే రెండో దాంట్లో మరి భక్తులు, కరుణాంతరంగుడైన భగవంతుడు వాళ్ళందరూ చెప్పిన ఈ మాటలు విని తన యొక్క దృష్టి, ఎటువంటి దృష్టి? భగవంతుడి యొక్క దృష్టి సాకితేనే మరి మనకి ఆ శక్తి వస్తుంది. గురువు యొక్క దృష్టి సోకితేనే శక్తి వస్తుందంట. సరి అయినటువంటి ప్రామాణిక ఆధ్యాత్మిక గురువు తన యొక్క శక్తిని దృష్టి ద్వారా శిష్యుడిలో ప్రసరింపజేస్తాడు అని చెప్తారు. అలాగే మరి అటువంటిది భగవంతుడి యొక్క దివ్య దృష్టి మన మీద పడినప్పుడు ఇంకది ఎంతటి మహత్తరమైందో మరి మనం ఊహించుకోవచ్చు. సో ఆయన దృష్టి సారించడం ద్వారా వారి అభినందనలన్నీ కూడా ఆయన కృతజ్ఞతతో స్వీకరించి ద్వారకా నగరంలో ప్రవేశం జరిగింది, ప్రవేశం చేశారు అని చెప్తున్నారు. ఇతి చోదీరిత, ఈ విధంగా వాళ్ళు మరి పలుకుతూ వాళ్ళ వాక్కులు వింటూ ప్రజానాం భక్తవత్సల, భక్తులైన ఆ ప్రజలందరి మాటలు ఈ విధంగా వింటూ శృణ్వానో అనుగ్రహం, విని అనుగ్రహం దృష్ట్వా, అనుగ్రహంతో వారి వైపు చూచి వితన్వన్ అంటే వితరణ చేచు, ప్రావిశత్పురం అంటే ప్రవేశించారు పురంలోకి, ఆ నగరంలోకి, ద్వారకా నగరంలోకి అని చెప్పి భగవంతుడు ఏ విధంగా ఈ ద్వారకా నగరంలో ప్రవేశించారు అన్నది చెప్తున్నారు. సో ఇక్కడ మనం ముఖ్యంగా చూస్తే వాళ్ళు ఎలా భగవంతుణ్ణి, ఇంకా ఆయన యొక్క మందహాస వదనాన్ని ఏ విధంగా వాళ్ళు కొనియాడుతున్నారు అన్నది మనకు అర్థమవుతుంది. మనోహర వదనాన్ని చూడకుండా ఉండలేము. నీ యొక్క దరహాసం, దాన్ని ఎంతో అందంగా మరి వ్యాస మహర్షి ఇలా ప్రసన్న దృష్ట్యా అఖిలాత అపశోషణం అంటే అందరి యొక్క వ్యాకులతను తీసివేసే, అంటే నీ ముఖం చూస్తేనే మాకున్న బాధలన్నీ మేము మర్చిపోగలం. నీ వదన యొక్క దర్శనంతో
మా బాధలన్నీ కూడా మరిపించే నీ వదనం చూడకుండా మేము ఎలా ఉండగలం. సుందరహాస శోభితం అంటే ఎంతో అందమైన చిరునవ్వుతో శోభిల్లుతున్న నీ వదనాన్ని అపశ్యమాన చూడకుండా ఈ మనోహర వదనాన్ని మేమెలా జీవేమతే మేమెలా ఉండగలము నీ యొక్క ఆ సుందర వదనాన్ని, ఆ మందహాసాన్ని చూడకుండా అంటూ వాళ్ళు భగవంతుని ఈ రకంగా ప్రార్థిస్తున్నప్పుడు ఆయన వారి పట్ల తన దివ్యమైనటువంటి అనుగ్రహాన్ని దృష్టి ద్వారా వాళ్ళ వైపు చూపిస్తూ ఆయన పురంలోకి ప్రవేశించడం జరిగింది అని చెప్పి చెప్తున్నారు. భాష్యంలో భగవంతుడి యొక్క ఆకర్షణ శక్తి ఎంతటిది అన్నది మరి ఇక్కడ ఇంకా కొంచెం వివరిస్తున్నారనమాట శ్లోకంలో చెప్పిన విషయాన్ని. సో భగవంతుణ్ణి ముఖాముఖి చూడగలిగినప్పుడు అన్ని క్లేశాలు కూడా పడగలవు. ఎందుకు అంటే అది డైరెక్ట్గా ఇక్కడ చెప్తున్నారు. ఏమని? అపశోషణం దృష్ట్వా అఖిలత అపశోషణం అంటే అన్ని చెడులు కూడా, అన్ని వ్యాకులతలను కూడా నువ్వు శమింపజేయగల శక్తి భగవంతుడి యొక్క చూపులోనే ఉన్నది అని చెప్పి దీని అర్థం. సో అది ఒక ఇంపార్టెంట్ పాయింట్, వాళ్ళు ఏ విధంగా భగవంతుణ్ణి కీర్తిస్తున్నారు అన్న దాంట్లో. సో అది నెక్స్ట్ శ్లోక. మధుభోజదశార్హార్హ కుకురాంధక వృష్టిభిః ఆత్మతుల్య బలైర్గుప్తాం నాగైర్భోగవతీమివ. సో నాగలోక రాజధాని అయిన భోగవతి నగరం నాగులచే ఎలా అయితే రక్షింపబడుతుందో, భగవంతుడితో సమంగా శక్తి సామర్థ్యాలున్న ఈ వృష్టివంశ రాజులైనటువంటి భోజుడు, మధు, దశార్హుడు, అర్హ, కుకురుడు, అంధకులచే ఈ ద్వారకా నగరం కూడా పరిరక్షింపబడుతుంది. ఇప్పుడు ద్వారకా నగరం గురించి కొంచెం ఎక్స్ప్లెయిన్ చేస్తున్నారు. ఇప్పటి వరకు వాళ్ళు స్తుతులు, భగవంతుడు అవి అంగీకరించి వాళ్ళపై అనుగ్రహ దృష్టిని సారించి ద్వారకలో ప్రవేశించడం చూసాము. ఇప్పుడు ఈ ద్వారకా నగర రాజుల గురించి కూడా ఎవరు సంరక్షిస్తున్నారు ఈ నగరాన్ని అన్న విషయాన్ని ఈ శ్లోకంలో చెప్తున్నారనమాట. సో మధు, భోజ, దశార్హుడు, అర్హ, కుకురుడు, మరి అంధకులు, అలా వీళ్ళంతా ఈ రాజులు వృష్టిభి అంటే వృష్టి వంశపు రాజులు, అంటే యదువంశ రాజులు. ఆత్మతుల్య బలై అంటే తనతో సమానమైన బలంలో తనతో సమానమైన వాళ్ళు గుప్తాం వాళ్ళ చేత రక్షింపబడుతుంది. ఎవరితో సమానం బలంలో? నాగైర్భోగమ తీమిగా అంటే నాగులు, భోగవతి నాగలోక యొక్క రాజధాని అన్నమాట. భోగవతి అనే ఊరు నాగలోక రాజధాని అని చెప్పి చెప్తున్నారు. సో ఈ భోగవతి నగరాన్ని నాగులు ఎలా అయితే రక్షిస్తారో అలా ఈ రాజులందరూ కూడా నా ద్వారకా నగరాన్ని సంరక్షిస్తున్నారు అని చెప్పి చెప్తున్నారు. హరే కృష్ణ. విజయలక్ష్మి మాతాజీ మీరు భాష్యం చదువుతారు. భాష్యం చదువు. హరే కృష్ణ. హరే కృష్ణ. నాగలోక రాజధాని అయిన భోగవతి నగరం నాగులచే రక్షింపబడినట్లు శ్రీకృష్ణునితో సమానమైన శక్తి సామర్థ్యములను కలిగిన వృష్ణివంశజులకు భోజ, మధు, దశార్హ, అర్హ, కుకుర, అంధకులచే ద్వారకా నగరము పరిరక్షింపబడెను. భాష్యము వైష్ణవ. భూలోకమునకు కింద నాగలోకము గలదు. సూర్యకిరణములు ఆ లోకమునకు చేరలేవని అవగతమగుచున్నది. అయినప్పటికీ ఆ లోకములోని అంధకారము నాగుల అంటే దివ్యలోకపు సర్పముల శిరములపై గల మణుల కాంతినే తొలగింపబడుచుండును. నాగుల భోగానుభవమునకై అసలు పలు సుందర ఉద్యానవనములు, నదులు మొదలుగునవి ఉన్నట్లు తెలియచున్నది. అంతేకాక ఆ ప్రాంతము తద్లోకవాసులచే చక్కగా పరిరక్షింపబడుతున్నట్లుగా కూడా అవగతమగుచున్నది. అదే విధముగా ద్వారకా నగరము వృష్ణి వంశస్థులచే చక్కగా రక్షింపబడినది. భగవానుడు ఈ ధరిత్రిపై ఎంతటి శక్తిని ప్రదర్శించనో ఆ స్థాయి వరకు వారు ఆ దేవదేవునితో సమానముగా శక్తిమంతులై ఉండిరి. హరే కృష్ణ మాతాజీ. థ్యాంక్ యూ మాతాజీ. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. సో భూలోకం కింద మరి మనకి 14 లోకాల్లో ఒక లోకంగా నాగలోకం కూడా ఉన్నది.
అయితే మరి సూర్యకిరణాలు అక్కడికి చేరవని చెప్పేసి ఇక్కడ మనం చూస్తున్నాం. అయితే ఆ లోకంలో అంధకారం మరి వాళ్ళ నాగులందరి శిరస్సులపై మణులు ఉన్నాయి కాబట్టి ఆ మణుల యొక్క తేజస్సుతో వాళ్ళకి చీకటి అనేది లేకుండా ఉన్నది అని చెప్తున్నారు. సో వాళ్ళకు కూడా ఈ నాగలోకంలో ఎన్నో అందమైనటువంటి ఉద్యానవనాలు, నదులు ఇవన్నీ ఉన్నాయని వర్ణిస్తున్నారు. అలాగే ఆ ప్రాంతంలో వాళ్ళ ఆ లోకంలో ఉన్న వాళ్ళందరూ కూడా చక్కగా వాళ్ళు పరిరక్షింపబడుతున్నట్లుగా మనకు అర్థమవుతుంది. అలాగే అంటే వాళ్ళు కింది లోకాలు అయినప్పటికీ కూడా ఈ లోకంలో వాళ్ళకి వెలుగు లేకపోయినప్పటికీ సూర్యుడు వెలుగు, ఈ మణుల వెలుగుతో అందమైన ప్రాంతాలతో వాళ్ళంతా కూడా చాలా చక్కగా పరిరక్షింపబడుతున్నారు. అదేవిధంగా ద్వారకా నగరం కూడా వృష్టి వంశస్థులతో చక్కగా రక్షింపబడింది. సో భగవంతుడు మరి ఈ భూమి మీద ఎంత శక్తి ప్రదర్శించారో మరి అంతవరకు ఆ భగవంతుడితో సమానమైన శక్తివంతులై ఉన్నారు అని చెప్తూ అంటే భగవంతుడితో సమానమైన శక్తి అంటే ఇక్కడ అర్థం ఏమిటి అంటే ఆ భగవంతుడి భూమికి ఎంతటి శక్తి ఇచ్చారో వీళ్ళు కూడా అంత శక్తితోనూ ఉంటున్నారు అని చెప్పి అంటే యాదవులు మరి వాళ్ళ అదృష్టం ఎంతటిదో కొనియాడారు కాబట్టి ఆ రకంగా వాళ్ళని ఇక్కడ శ్లాఘిస్తున్నారన్నమాట. సో నాగ రాజధాని అయిన భోగవతి నగరం గురించి ఇక్కడ స్పెసిఫిక్గా మెన్షన్ చేశారు కాబట్టి అది ఎంతటి గొప్ప రాజ్యమో, ఎంత గొప్పగా అక్కడ వాళ్ళందరూ కూడా సంరక్షించబడుతున్నారో మనకి అర్థమవుతుంది. ఇక్కడ దానిని కంపారిజన్ చేసుకున్నారు కాబట్టి. అదే విధంగా ఈ వృష్టివంశ రాజులైన భోజుడు, మధు, దశార్హుడు, అర్హుడు, కుకురుడు, అంధకుడు వీళ్ళంతా కూడా ఈ యదు వంశాన్ని, ద్వారకా నగరాన్ని ఆ విధంగా వాళ్ళు సంరక్షిస్తున్నారు అని చెప్పి ఈ శ్లోకంలో భాష్యంలో చెప్తున్నారు. సో అన్ని క్రమేణా మనకి ద్వారకను గురించి ఇప్పటి వరకు మరి ప్రజల గురించి కొంత చెప్పారు, వాళ్ళ యొక్క భక్తి, వాళ్ళ భావాలు. తర్వాత ఇప్పుడు ఆ నగరం గురించి చూస్తున్నాం అన్నమాట. సర్వత్తు సర్వ విభవ పుణ్య వృక్షలతాశ్రమై ఉద్యానో పవనారాం ఐ ఆరామైవృత పద్మాకర శ్రియం. సో ఇక్కడ ద్వారకా నగరం అన్ని ఋతువైభవాలతో నిండి ఉంది. ఆశ్రమాలు, ఉద్యానవనాలు, మరి ఉపవనాలు, ఆ తర్వాత ఆరామాలు, కమలాలు, మరి ఆకరమైన జలాశయాలు అన్నిటితో ఏ విధంగా ఇది శోభిల్లుతోంది అన్న విషయం ఈ శ్లోకంలో చెప్తున్నారు. సర్వ మరి అన్ని ఋతువులతో, సర్వ విభవ అన్ని వైభవాలతో, పుణ్య వృక్షాలతో, లతాశ్రయం అంటే చక్కని అందమైన లతలతో, ఉద్యానోపవన అంటే ఉద్యానవనాలతో, ఆరామై వృత చుట్టబడినదై, మరి పద్మాకర పద్మాలకు జన్మస్థానం లేదా జలాశయాలు అని అనుకోవచ్చు. పద్మాలకు జన్మస్థానం మరి సరస్సులు కాబట్టి ఆ జలాశయాలు, శ్రియం దాని యొక్క అందాన్ని, శ్రియం అంటే వృద్ధి చేయడం, ఇనుమడింప చేయడం. సో ఆ అందాన్ని ఇనుమడింపచేసేటటువంటి ఈ జలాశయాలు వీటన్నిటితో ఆ రకంగా అందంగా శోభిల్లుతోంది ద్వారకా నగరం అని చెప్పి ఈ శ్లోకంలో చెప్తున్నారు. సో గోపురద్వార మార్గేషు కృత కౌతుక తోరణాం చిత్రధ్వజ పతాకాగ్రైర్ అంతః ప్రతిహతాతపాం. సో భగవంతుణ్ణి ఆహ్వానించడానికి మరి ఈ నగర ద్వారాలు, గృహద్వారాలు, రాజమార్గాలు, తోరణాలు మరి ఇవన్నీ కూడా ఉత్సవ చిహ్నాలు. మనకి తెలిసినవే కదా, మామిడాకులు కడుతూ ఉంటాము, అరటి చెట్లు కడుతూ ఉంటాము, అలాగే ధ్వజాలు, తోరణాలు, మరి పతాకాగ్రాలు, ఇవన్నీ కూడా సంయుక్తంగా మరి సూర్యకాంతిని కూడా నిరోధించే విధంగా మరి మనం పందిరి వేస్తే మనకి ఎలా అయితే నీడ వస్తుందో ఆ రకంగా మరి ధ్వజాలతో అంటే స్తంభాలు, మరి ఏదో ఒక స్తంభాలతో మరి మనం ఈ తోరణాలు, పతాకాలు ఇవన్నీ కట్టినప్పుడు మరి ఆ వెలుగు
కొంచెం తొలగి నీడ వస్తూ ఉంటుంది కాబట్టి సూర్యకాంతిని నిరోధించే విధంగా వాళ్ళు ఈ అలంకరణ వీటన్నిటితో ఉత్సవ చిహ్నాలు కాబట్టి వీటితో చేశారు అని చెప్పి గోపుర ద్వారం. సో అంటే ఆ నగర ద్వారాన్ని మార్గాన్ని కృతకౌతుక తోరణం అంటే మరి ఉత్సవాలకు ఉపయోగించే తోరణాలతో చిత్రింపబడిన ధ్వజాలతో పతాకాలతో మరి అట్లా అతపాం అంటే సూర్యకాంతిని ప్రతిహతం అంటే నిరోధించాయి వీటన్నిటితో. సో ఈ తోరణాలతో పతంగాలతో వీటన్నిటితో చేసినటువంటి ధ్వజాలతో చేసిన ఈ ఉత్సవ అలంకరణలు మరి సూర్యకాంతిని నిరోధించడం అంటే నీడ వచ్చేటట్లుగా చేశాయి అని చెప్పి ఈ శ్లోకంలో వర్ణిస్తున్నారు. ఓకే, హరే కృష్ణ. వైజయంతి మాతాజీ, హరే కృష్ణ. మీరు నెక్స్ట్ శ్లోక చదువుతారా మాతాజీ? హరే కృష్ణ. హరే కృష్ణ మాతాజీ. శ్లోకం మీరు చదవండి మాతాజీ, భాష్యం చదువుతాను. ఓకే మాతాజీ. సమ్మార్జిత మహామార్గర్ అధ్యాపనక చత్వరాం సిక్తాం గంధజలైరుక్తాం ఫల పుష్పాక్షతాంకురై. సో ఇక్కడ మీనింగ్ ఒక్క నిమిషం చూద్దాము. మరి వీళ్ళు ఈ మార్గాలు వీధులు ఇవన్నీ కూడా అంగళ్ళు అన్ని మొత్తం శుభ్రపరిచి ఏ రకంగా సుగంధ జలాలు చల్లడం అవన్నీ చేశారు. మరి భగవంతుని ఆహ్వానించడం కోసం ఫల పుష్పాలు అన్ని కూడా చల్లి ఉంచారు మార్గంలో అని చెప్పి చెప్తున్నారు. మనం కూడా మరి రాజమార్గంలో ఎవరినైనా ఆహ్వానించాలంటే మరి అందంగా అంతా కూడా మనం శుభ్రం చేసి ఏ రకంగా మార్గంలో పూలు అవన్నీ కూడా చల్లి ఉంచుతామో వాళ్ళు ఆ రకంగా భగవంతుడి ఆగమనం కోసం సమ్మార్జిత చక్కగా శుభ్రపరిచారట. వీటిని మహామార్గం అంటే రాజమార్గాలను రథ్య చిన్న వీధులు అన్ని మొత్తం అన్ని అపణక అంటే అంగళ్ళు షాప్స్ అన్ని కూడా చత్వారం ఆ పక్క ప్రాంతాలన్నీ సిక్తాం గంధజలై సో అన్నిటినీ తడిపారు. దేంతో మామూలు నీటితోన గంధజలంతో సుగంధ నీటితో తడపడం ఉక్తాం చల్లారు. ఫల పుష్పాక్షత అంకురై ఫలాలతో పుష్పాలతో అక్షతలతో అవన్నీ కూడా పరచడం జరిగింది ఆ మార్గాలన్నీ అని చెప్పి చెప్తున్నారు. ఓకే మాతాజీ మీనింగ్ చదువుతారా? చదువుతా మాతాజీ. ఓం నమో భగవతే వాసుదేవాయ. రాజమార్గములు చిన్న వీధులు సందులు అంగుళ్ళు కోడలి ప్రాంతములన్నీయును చక్కగా శుభ్రపరచబడి సుగంధ జలములచే తడుపబడెను. శ్రీకృష్ణుని ఆహ్వానము కొరకై ఫలములు పుష్పములు అత్యంతులు సర్వత్రా చల్లబడెను. భాష్యము. ద్వారకాధామనందలి రాజమార్గములను చిన్న వీధులను సందులను తడుపుటకై గులాబీ మొగలి పువ్వుల నుండి తయారు చేయబడిన సుగంధ జలములు వాడబడెను. అంగడి ప్రాంతము కోడలి ప్రాంతములతో సహా ఆ ప్రదేశములన్నీను చక్కగా శుభ్రపరచబడెను. ఈ శ్లోకమునందలి వర్ణనను బట్టి ద్వారకాధామము పలు రాజమార్గములను వీధులను ఉపవనములను ఉద్యానవనములను జలాశయములను కూడిన సమావేశ ప్రాంతములను కలిగినట్టి పేద నగరముగా అవగతమగుచున్నది. పెద్ద నగరముగా అవగతమగుచున్నది. ఆ ప్రాంతములన్నీను ఫల పుష్పాదులతో చక్కగా అలంకరింపబడెను. శ్రీకృష్ణులకు ఆహ్వానమునకు గూర్చుటకి అత్యంతులను కూడిన ఫల పుష్పాదులు అన్ని ప్రాంతములందును చల్లబడెను. అత్యంతులు మరియు మొలకెత్తిన ఫలములు మంగళదాయకములుగా భావింపబడును. నేటికి అవి పర్వదినములందు హిందువులసి ఉపయోగింపబడుచున్నవి. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. సో ఇక్కడ మనం ఈ రోజు కూడా ఏ రకంగా ఈ అక్షంతలు ఇవన్నీ మంగళదాయకంగా వాడతాం అన్నది ఫలాలు మరి భగవంతుడికి అర్పించేటప్పుడు మనం ఇంట్లో పూజ చేసినా గుడికి వెళ్ళినా ఎక్కడైనా అర్చనల్లో మనం చూస్తూ ఉంటాం. ఫస్ట్ మనం పెట్టేది అక్షింతలు పువ్వులు ఫలాలు భగవంతుడికి అర్పించడం. సో ఆ విషయాన్ని ఇక్కడ మనకి గుర్తు చేస్తూ మరి శ్లోక వర్ణనను బట్టి ఈ ద్వారకా నగరంలో ఉన్న ఉద్యానవనాలు జలాశయాలు ఇవన్నీ కూడా వర్ణిస్తున్నారు. అంటే అది ఎంత అందమైన
పెద్ద నగరం కూడా మనకి అర్థమవుతుంది అని చెప్పి చెప్తున్నారు. నెక్స్ట్ శ్లోకాలు ద్వారి ద్వారి గృహాణాం చ దధ్యక్షతా ఫలేక్షుభిః అలంకృతాం పూర్ణకుంభై బలిభి ధూపదీపకై. సో ఇక్కడ మరి అన్నీ కూడా ఏ రకంగా ప్రతి గృహంలో కూడా వాళ్ళు ఈ మంగళకరంగా ఉన్నటువంటి ఈ పెరుగు, అక్షంతలు, తర్వాత చెరుకు గడలు, ఇప్పుడు నైవేద్యం గురించి చెప్తున్నారు. ఇప్పటి వరకు మరి పూజా ద్రవ్యాల గురించి ఇంతకు ముందు చూసాము. ఇప్పుడు ఏ రకమైనటువంటి నైవేద్యాలు, పూజా సామగ్రులు అమర్చారు భగవంతుణ్ణి ఆయనకి స్వాగతం చెప్పడానికి అన్నది వివరిస్తున్నారు. సో అన్ని గృహాలు వాళ్ళు ప్రతి గృహద్వారంలో కూడా ఈ మంగళకరాలైనటువంటి పెరుగు కానీ, అక్షత ఫలాలు, చెరుకు గడలు, అలాగే జలపూర్ణ కుంభాలు అంటే నీటితో ఉన్నటువంటి చెంబులు లాంటివి అనమాట అవి, తర్వాత ధూపదీపాలు, ఇవన్నీ ఇటువంటి పూజా సామగ్రి ఇవన్నీ కూడా అమర్చి భగవంతుణ్ణి ఆహ్వానించడానికి వాళ్ళంతా సిద్ధంగా ఉన్నారు. ద్వారి ద్వారి గృహాణ అంటే ప్రతి గృహంలోనూ కూడా, మరియు అధ్యక్షత ఫలేక్షుభిః అంటే దధి పెరుగు, అక్షత క్షతం కానటువంటి ఫలాలు, చెడిపోని ఫలాలు, మంచి ఫలాలు, అలంకృతం అలంకరింపబడ్డాయి, పూర్ణకుంభై అంటే జలపూర్ణ కుంభాలు, అలాగే బలిభి పూజా సామగ్రి, ధూపం, దీపం, ఇవన్నీ ఇటువంటి పూజా సామగ్రులతో ప్రతి గృహంలో కూడా ఇవన్నీ పెట్టబడి ఉన్నాయి అని చెప్పి చెప్తున్నారు. సో ఈ వేదోక్తంగా ఉన్నదానికి ఇవన్నీ ఎంత ఇంపార్టెంట్ అనేది మనకి ఈ భాష్యంలో చెప్తున్నారు. హరే కృష్ణ. మాతాజీ రస వినోదిని రాధిక మాతాజీ మీనింగ్ భాష్యం చదువుతారా? రస వినోదిని మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. మీనింగ్స్ హరే కృష్ణ మాతాజీ. ప్రణామం. హరే కృష్ణ. ద్వారి ద్వారి ప్రతి గృహ ద్వారము, గృహాణ నివాస గృహముల, చ మరియు దది పెరుగు, అక్షత క్షతము కానటువంటి ఫలములు, ఇక్షుభిః చెరుకు గడలు, అలంకృతం అలంకరింపబడెను, పూర్ణకుంభై జలపూర్ణ కుంభములు, జలబి పూజా సామాగ్రితో, ధూపము బలిభిః పూజా సామాగ్రితో, ధూపము దీపములు. అనువాదము: నివాస గృహముల ప్రతి గృహ ద్వారమునందును మంగళకరములైనట్టి పెరుగు, అక్షత ఫలములు, చెరుకు గడలు, జలపూర్ణ కుంభములు, ధూపదీపములను కూడిన పూజా సామాగ్రి అమర్చబడినవి. భాష్యముపై శ్రీల ప్రభుపాద జై. వేదోక్తముగా ఒనరింపబడు ఆహ్వాన విధానము శుష్కమైనది కాదు. ఇంతకు పూర్వము తెలియజేసిన విధముగా రాచమార్గములను, చిన్న వీధులను అలంకరించుట ద్వారానే కాక, ధూపము, దీపము, పుష్పములు, పిండి వంటలు, రుచికర ఆహార పదార్థముల వంటి అవసరమైన వాటితో శ్రీకృష్ణుని శక్తానుసారము అర్చించుట ద్వారాను ఆహ్వానము కూర్చబడెను. అవన్నీను శ్రీకృష్ణునికి అర్చింపబడిన పిమ్మట ప్రసాదము జనులకు పంచబడెను. అనగా అది నేటి కాలపు శుష్కమైన ఆహ్వానం వలె జరగలేదు. ప్రతి గృహము కూడా ఆ దేవదేవుణ్ణి అదే విధముగా ఆహ్వానించుటకు సిద్ధమై ఉన్న కారణమున ప్రతి గృహము వారును వీధుల యందు జనులకు ప్రసాదమును పంచిపెట్టిరి. కనుకనే ఉత్సవము జయప్రదమయ్యెను. అన్నదానము లేకుండా ఏ ఉత్సవము కూడా పరిపూర్ణము కాజాలదు. వేద సంస్కృతి విధానం ఇది. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు. హరే కృష్ణ మాతాజీ. సో ఈ పూజా సామగ్రి ఇవన్నీ పెట్టారు కాబట్టి వాటి యొక్క ప్రాముఖ్యతను గురించి కూడా మనకి ఇక్కడ చెప్తున్నారు భాష్యంలో. అంటే ఈ చిన్న చిన్న వీధులు, రాజమార్గాలే కాకుండా ప్రతి చిన్న వీధుల్ని కూడా అలంకరించారని ఇందాక శ్లోకంలో శుభ్రపరిచారు, మరి సుగంధ నీరు చల్లారు అని చూసాం కదా. సో అలాగే మరి అంతేకాకుండా ధూపదీపాలు, పుష్పాలు, పిండి వంటలు, ఈ రుచికరమైన పదార్థాలు, వీటన్నిటితో ఎవరి శక్తికి తగ్గట్లుగా వాళ్ళు భగవంతుడిని అర్చించడం ద్వారా వాళ్ళు ఈ రకంగా భగవంతుడిని ఆహ్వానించడానికి వాళ్ళు ఏర్పాట్లు చేసుకున్నారు. అవన్నీ కూడా మరి
ఈ రోజుల్లో ఇంత మనం భగవంతుడికి ఏది చేయాలన్నా అంత పద్ధతిగా అందరూ చేయడం లేదు. శుష్కమైన ఆహ్వానం అంటున్నారన్నమాట. అంటే ప్రతి గృహంలో కూడా ఆ విధంగా భగవంతుణ్ణి ఆహ్వానించడానికి వాళ్ళు సిద్ధమై ఉన్నారు కాబట్టే ప్రతి గృహంలో వాళ్ళు కూడా వీధుల్లో ఉన్న జనులందరికీ ప్రసాదాన్ని ఇచ్చారు. ఎందుకంటే అందరూ భగవంతుడికి పూజ చేసినట్లే చేసుకున్నాము అనే భావంతోనే వాళ్ళు దానిని ప్రసాదంగా అందరికీ పంచిపెట్టడం జరిగింది. కాబట్టి ఈ ఉత్సవం జయప్రదమైంది. అన్నదానం లేకుండా ఏ ఉత్సవం కూడా పరిపూర్ణం కాజాలదు అంటున్నారనమాట. అదే నిజమైనటువంటి వేద సంస్కృతి విధానం. సో అన్నదానం అనేది ఎంత ముఖ్యమో మనకి ఇక్కడ భాష్యంలో చాలా నొక్కి వక్కాణించి చెప్తున్నారు. సో వీళ్ళంతా కూడా ఆ రకంగా భగవంతుడు ఏ దానం ఇచ్చినా ఆహారం అనేది ఎప్పుడు భగవంతుడికి సమర్పించాలన్నది కూడా మనం చూసాం. సో ఈ అన్నదానం కూడా నైవేద్యంగానే సమర్పిస్తాం. సో నైవేద్యం పెట్టి ఆ తర్వాత ప్రసాదంగానే సమర్పిస్తాం. సో నైవేద్యాన్నే ప్రసాదంగా సమర్పిస్తాం. సో అలా వాళ్ళు భగవంతుడికి వాళ్ళ శక్తి అనుసారం సమర్పించి నైవేద్యాన్ని దానిని అందరికీ ప్రసాదంగా సమర్పించి ఆ విధంగా ఆ ఉత్సవాన్ని పరిపూర్ణం చేశారు. ఎందుకు అంటే ప్రసాద వితరణం లేనిదే ఏది కూడా యజ్ఞము కాదు, ఉత్సవము కాదు అన్న విషయాన్ని వాళ్ళు ఈ రకంగా పాటించారు అని చెప్పి ఇక్కడ భాష్యంలో చెప్తున్నారు. హరే కృష్ణ. భవానీ మాతాజీ మీరు చదువుతారా శ్లోకం? చదువుతాం. ప్రణామాలు. నిశమ్య ప్రేష్టమాయాంతం వసుదేవో మహామనాః అక్రూరచ్చోగ్రసేనశ్చ రామశ్చాద్భుత విక్రమః ప్రద్యుమ్నశ్చారుదేష్ణశ్చ సాంబో జాంబవతీ సుతః ప్రహర్షవేవోచ్ఛ్వసితశయనాసన భోజనాః. ఓకే, హరే కృష్ణ. ధన్యవాదాలు. సో ఇక్కడ ప్రియుడైన శ్రీకృష్ణుడికి మరి ఆయన వెంటనే ద్వారకకై వచ్చిన వెంటనే వాళ్ళకి ఎంతో ప్రియమైనటువంటి కృష్ణుడు ద్వారకా నగరాన్ని అరుదించిన వెంటనే ఎవరు వచ్చారట? వసుదేవుడు, అక్రూరుడు, ఉగ్రసేనుడు. ఉగ్రసేనుడు అంటే ఎంతో శక్తివంతుడు. మరి ఆయన బలరాముడు తాతగారు అన్నమాట. ఉగ్రసేనుడు, బలరాముడు, ప్రద్యుమ్నుడు, చారుదేష్టుడు, జాంబవతి తనయుడైన సాంబుడు, వీళ్ళంతా అంటే సో ఆయన యొక్క తండ్రి సోదరులు, మరి తాతగారు, కుమారులు, అక్రూరుడు, మరి ఆయన మేనమావ, తరువాత భక్తుడు, వీళ్ళంతా కూడా ఆనందాతిరేకంతో వాళ్ళు ఇక శయనాన్ని, భోజనాన్ని అన్నీ కూడా వదిలి వాళ్ళంతా విన్న వెంటనే వాళ్ళు భోంచేసే వాళ్ళేమిటి, పడుకున్న వాళ్ళేమిటి, అందరూ కూడా ఆయనను చూడడానికి మరి రావడానికి వాళ్ళు ప్రిపేర్ అవుతున్నారు అన్నది ఇక్కడ చెప్తున్నారనమాట. అన్ని శయనాసన భోజనాలను కూడా వదిలిపెట్టి భగవంతుణ్ణి దర్శించడానికి వస్తున్నారు. నిశమ్య వాళ్ళు విన్న వెంటనే ప్రేష్టం ప్రియమైనటువంటి ఆయాంతం ఆయన ఆగమనాన్ని తెలుసుకుని, వసుదేవు ఎవరి ఆగమనాన్ని? భగవంతుడి ఆగమనాన్ని తెలుసుకుని వసుదేవుడు అంటే ఆయన యొక్క తండ్రి, మహామన అంటే మహాత్ముడైనటువంటి అక్రూరుడు, తరువాత మరియు ఉగ్రసేనుడు, మరియు రామ అంటే బలరాముడు, అద్భుత విక్రముడు అంటే ఎంతో శక్తి ఉన్నటువంటి ప్రద్యుమ్నుడు, ఆ తర్వాత చారుదేష్టుడు అంటే చారుదేష్టుడు, ఆ తర్వాత సాంబుడు ఎవరు? జాంబవతి పుత్రుడు, జాంబవతి సుతుడైన సాంబుడు, ప్రహర్ష వీళ్ళంతా కూడా ప్రహర్ష వేగంతో అంటే ఆనందాతి రేకంతో మరి ఉచ్ఛ్వసిత ప్రభావితులై, ఎంతో సంతోషంతో వాళ్ళు ప్రభావితులై ఉచ్ఛ్వసిత శయనాసన భోజన వాళ్ళు నిద్ర, ఆ తర్వాత ఆసనం, ఆ తర్వాత భోజనం, వీటన్నిటిని కూర్చున్న వాళ్ళు, పడుకున్న వాళ్ళు, భోంచేసేవాళ్ళు అందరూ కూడా ఆనందాతిరేకంతో వీళ్ళంతా చూడాలి అనేటటువంటి దీనితో వాళ్ళంతా అవన్నీ కూడా అన్నీ వదిలి వాళ్ళ భోజనాన్ని, వాళ్ళ నిద్రను, వాళ్ళు కూర్చుంటే ఆసనాన్ని అన్నీ వదిలి బయలుదేరారు
అని చెప్పి ఇక్కడ చెప్తున్నారు. సో వాసుదేవుడు ఎవరో మనందరికీ తెలుసు. ఆయన సూరసేనుడి తనయుడు, దేవకీదేవి భర్త, శ్రీకృష్ణుడికి తండ్రి, అలాగే కుంతీదేవికి సోదరుడు, సుభద్రకు జనకుడు. సో ఆయన వసుదేవుడు అని చెప్తూ సుభద్రకు మరి అర్జునుడితో వివాహం జరిగింది. అటువంటి ఆధారం మరి ఈ రోజు కూడా భారతదేశం అంటే ఇక్కడ చెప్పిన ఒక్కొక్కరు కొన్ని విషయాలు ఇక్కడ మనకి ఎవరు ఏమిటి అన్నది భాషల్లో చెప్తున్నారన్నమాట వారి గురించి. సో ఈ రోజు కూడా సుభద్రతో అర్జునుడికి వివాహం జరిగిందనే ఆధారం కొన్ని ప్రాంతాల్లో ఉన్నది. ఉగ్రసేనుడు ఆస్థానంలో ఆయన మంత్రిగా ఉన్నాడు. అలాగే నెలకొల్పబడ్డ వసుదేవుడు తరువాత ఉగ్రసేనుడి సోదరుడైన దేవకిని దేవకుడు 8 పుత్రికలను కూడా ఆయన వివాహం ఆడాడనమాట. సో ఉగ్రసేనుడి యొక్క సోదరుడు ఎవరు అంటే దేవకుడు. ఆయన యొక్క పుత్రికలను ఈయన వివాహం ఆడటం జరిగింది. వాళ్ళల్లో దేవకీదేవి ఒకటి. కంసుడు మరి ఆయన యొక్క బావమరిది. దేవకీదేవి అదృష్ట తనయునికి దేవకీదేవి అష్టమ తనయుడు అయిన తనయుణ్ణి కంసుడికి అప్పగించాలని ఇద్దరు కూడా ఒప్పందం చేసుకున్న తర్వాత అతను ఈ దేవకీదేవిని చంపకుండా వదిలిపెట్టారన్నది మనం చూస్తాం. కాబట్టి ఇలా తర్వాత కంసుడు వీళ్ళిద్దరిని కారాగారంలో పెట్టడం ఇవన్నీ కూడా జరిగాయి. ఆ విషయాలన్నీ కూడా ఇక్కడ చెప్తున్నారు. మరి తర్వాత కశ్యపుడు అనే పురోహితుడు మరి ఈ శృతశృంగ పర్వతానికి పంపినప్పుడు ఆయన ఆ బ్రాహ్మణుడు అక్కడ ఈ కార్యాలన్నీ కూడా ఆయన నిర్వర్తించాడు. పాండవుల మేనమామగా మరి శుద్ధి సంస్కార కార్యాల్లో ఈ కశ్యపుడు ఈ కార్యాలన్నీ నిర్వహించాడు. శ్రీకృష్ణుడు కంసుడు కారాగారంలో ఆయన జన్మించినప్పుడు వసుదేవుడు గోకులంలో ఉండే నందమహారాజు ఇంటికి ఆయన్ని చేర్చడం, ఆ తర్వాత వసుదేవుడి నిర్యాణానికి ముందే శ్రీకృష్ణుడు బలరాముడితో అంతర్ధానం చెందడం జరిగింది. సో తండ్రి కంటే ముందుగానే వీళ్ళిద్దరూ అవతారాలు చాలించడం జరిగిందనమాట. ఏది కృష్ణ బలరాములు. సో వసుదేవుడి నిర్యాణం తరువాత ఆయన మేనల్లుడైన అర్జునుడే ఆయనకి దహన సంస్కారాలు చేయవలసి వచ్చింది. ఎందుకు అంటే వీళ్ళిద్దరూ ఆ టైంకి అవతారాలు ముగించబట్టి అని కొన్ని విషయాలు మనకి ఇక్కడ చక్కగా వివరించారు వసుదేవుడి గురించి. నెక్స్ట్ అక్రూరుడేమో వృష్టి వంశంలో ఆయన సేనాపతే కాకుండా మరి పరమ భక్తుడు భగవంతుడికి. కీర్తనలతో ఆయన మరి భగవంతుడిని ఆ రకంగా పూజించి పూర్ణత్వాన్ని పొందాడు. ఎప్పుడు భగవంతుడు అక్రూరుడు. అందుకే ప్రార్థనలకు ఆయన్ని ఉదాహరణగా చెప్తూ ఉంటారు అక్రూరుణ్ణి. నవవిధ భక్తుల్లో ప్రార్థనా భక్తికి అక్రూరుడు మరి తరువాత ధ్రువ మహారాజుని కూడా చెప్తాము ఉదాహరణగా. సో అక్రూరుడు అంతటి భక్తుడు. ఆ రకంగానే ఆయన పూర్ణత్వాన్ని సాధించాడు. ఆయన భార్య ఎవరు అంటే అహూకుడు అనే అతని యొక్క కుమార్తె సూతని అనే ఆవిడ ఈ అక్రూరుడికి భార్య. సో భగవంతుడి సంకల్పంతో ఎప్పుడైతే అర్జునుడు సుభద్రను హరించడం జరిగిందో ఆ సమయంలో అక్రూరుడు కూడా ఆయనను సమర్థించడం జరిగిందన్నమాట. సో ఇలా సుభద్రాపహరణం తరువాత శ్రీకృష్ణుడు అర్జునుడు అక్రూరుడు ఇద్దరు కూడా అర్జునుడిని చూడడానికని వెళ్ళినప్పుడు ఇద్దరు అర్జునుడికి కట్నాలను కూడా సమర్పించారు. ఎందుకంటే చెల్లెలు అన్న దాంతో ఈయన మేనకోడలు అన్న దాంతో ఇద్దరు కూడా అర్జునుడికి కొన్ని కానుకలు ఇవ్వడం జరిగింది కట్నం రూపంలో. సో సుభద్ర తనయుడు మరి అభిమన్యుడు ఆయన ఉత్తర అంటే పరీక్షిత్ మహారాజు యొక్క తల్లి ఆవిడ కదా. సో ఆ ఉత్తర అంటే విరాటరాజు కుమార్తె అన్నమాట. ఆవిడను వివాహం ఆడినప్పుడు అక్రూరుడు అక్కడ ఉన్నాడు ఉపస్థితుడై. అలాగే అక్రూరుడి మామగారు అహూకుడు ఉన్నాడు కదా, అతను అక్రూరుడితో సరి అయిన సంబంధం ఎప్పుడు కూడా ఆయనకి లేదట. అయినా కూడా ఇద్దరూ కృష్ణ భక్తులే అని చెప్తున్నారు. సో ఇక్కడ అక్రూరుడు గురించి కొన్ని డీటెయిల్స్ చెప్తున్నారు. ఏ విధంగా సుభద్రాపహరణం అయిన తర్వాత అర్జునుడి దగ్గరికి వెళ్ళి ఆయన కూడా కానుకలు అర్పించాడు. ఆ తర్వాత మరి
ఆవిడ కొడుకైన అభిమన్యుడు ఉత్తరను వివాహం ఆడేటప్పుడు ఏ విధంగా వివాహం దగ్గర తను కూడా ఉన్నాడో వివాహం జరిపేటప్పుడు, అలాగే ఆయన మామగారితో ఆయనకి కొద్దిగా సంబంధాలు అంత బాగా మంచి సంబంధం లేకపోయినా ఇద్దరు కూడా కృష్ణ భక్తులే అని అక్రూరుడు గురించి కొన్ని విషయాలు. ఆ తర్వాత ఉగ్రసేనుడు గురించి కూడా చెప్తున్నారు. ఆయన మరి చాలా గొప్ప బలవంతుడు. ఆ ఉగ్రసేనుడు ఈ వృష్టివంశ యదువంశ రాజులలో ఒకడు, కుంతి భోజుడి యొక్క బంధువు. అతనికి ఇంకొక నామం ఏమిటి అంటే అహూకుడు అని చెప్పి చెప్తున్నారు. సో ఈ అహూకుడు వసుదేవుడి మంత్రి మరియు శక్తిశాలి అయిన కంసుడు కూడా అతనికి కొడుకు. సో కంసుడి తండ్రి అన్నమాట ఈ ఉగ్రసేనుడు. సో కంసుడు మరి తండ్రి అయిన ఉగ్రసేనుడినే బందీ చేసేసాడు, కారాగారంలో పెట్టి ఈ మధురా నగరానికి రాజయ్యాడు కంసుడు. ఏమిటి మనం ఏదో ఈ మొఘలాయి వాళ్ళు కొన్ని తప్పులు చేశారేమో అనుకుంటూ ఉంటాం. ఔరంగజేబు షాజహాన్ని ఇలా జైల్లో పెట్టాడు అని మనం చదువుతూ ఉంటాం, హిస్టరీ చదివిన వాళ్ళు మీకు స్కూల్లో ఎప్పుడైనా గుర్తుంటే. అలా ఆ రోజుల్లో మరి ఈ కంసుడు కూడా తన స్వంత తండ్రిని జైల్లో ఈ రకంగా కారాగారంలో పెట్టి మధురా నగరానికి రాజయ్యాడు అనమాట. కానీ శ్రీకృష్ణుడు ఆయన సోదరుడైన బలరాముడు వాళ్ళ యొక్క కరుణ వల్ల కంసుడు మరి చివరికి చంపబడి ఉగ్రసేనుడు మళ్ళీ రాజ్యాభిషిక్తుడయ్యాడు. అది మనం చూస్తాం ఈ భాగవతంలో కూడా. సో అలాగే దీంట్లో కూడా భారతంలో కూడా. సో ఈ శాల్వుడ్ అనేవాడు అతను ఈ ద్వారకా నగరంపై దండెత్తడం జరిగింది. అప్పుడు ఉగ్రసేనుడు ఎంతో వీరత్వంతో పోరాడి ఈ శాల్వుడిని వెనక్కి త్రిప్పి పంపడం జరిగింది. అలాగే శ్రీకృష్ణుడు యొక్క దివ్యత్వాన్ని గురించి నారదుణ్ణి ప్రశ్నించాడన్నమాట ఈయన. ఎవరు? ఈ ఉగ్రసేనుడు. యదువంశం నశించనున్నప్పుడు ఈ సాంబుడి గర్భం నుంచి ఉద్భవించిన ఈ ముసలం అతని ఎదుటకు తీసుకువచ్చారు. చివరికి మరి ఈ ముసలం పుడుతుందంటారు కదా. సో ఈ సాంబుడి గర్భం నుంచి ఆ ముసలం పుట్టినప్పుడు అది ఆయన దగ్గరికి తీసుకురావడం జరిగింది. ఎప్పుడు ఇతను ఏం చేస్తాడంటే దాన్ని చాలా బలవంతుడు కాబట్టి ఉగ్రసేనుడు దానిని ముక్కలు చేసి అది అరగదీసి అక్కడ ద్వారక దగ్గరలో ఉన్న సముద్రంలో పడవేయడం జరిగింది. అయితే ద్వారకా నగరం మరియు ఈ రాజ్యంలో ఉన్న మద్యపానం వీళ్ళంతా మరి మద్యపానానికి లోనై ఈ రకంగా మరి వాళ్ళ వినాశనాన్ని కొని తెచ్చుకున్నారు. కాబట్టి ఆయన ఆ ముసలాన్ని ముక్కలు చేసి అరగదీసి సముద్రంలో వేసి ఈ మద్యపానాన్ని కూడా ఆయన నిషేధించడం జరిగిందన్నమాట. తరువాత అయినా మరి మిగిలిన వాళ్ళైనా ముందు తరాల వాళ్ళు కూడా మరి కనీసం బాగుపడతారు అనే ఉద్దేశంతో. సో మరణం తర్వాత ఆయనకి విముక్తి కూడా కలిగింది. ఇది ఉగ్రసేనుడి యొక్క చరిత్ర క్లుప్తంగా. అలాగే బలరాముడు వసుదేవుడు తనయుడైన రోహిణి ద్వారా ఆయన జన్మించడం జరిగింది. ఈ బలరాముడు రోహిణి నందనుడు, అంటే రోహిణికి ప్రియసూతుడు. ఆ రకంగా ఆయన ప్రసిద్ధి చెందాడు. కంసుడితో మరి ఆయన పరస్పరంగా ఒక ఒప్పందం చేసుకున్నాడు. ఏది? వసుదేవుడు ఖైదును అంగీకరించినప్పుడు మరి తన తల్లి అయిన రోహిణితో సహా బలరాముడు నందమహారాజుకి అప్పగించబడ్డాడన్నమాట. సో అలా నందమహారాజు శ్రీకృష్ణుడితో సహా బలరాముడు కూడా పోషక తండ్రి అయ్యాడు. సో అలా కృష్ణుడినేమో తను అక్కడ వదిలి ఈ రోహిణిని బలరాముడిని కూడా నందమహారాజుకు అప్పచెప్పడం జరిగింది. సో ఆ రకంగా నందమహారాజు ఇద్దరిని కూడా తన దగ్గర పెంచుకోవడం జరిగింది. సో ఈ నందమహారాజు శ్రీకృష్ణుడితో సహా బలరాముడు కూడా పోషక తండ్రి అని చెప్పి ఇక్కడ ఆయన గురించి చెప్తున్నారు, బలరాముడి గురించి. మరి ఆయన ప్రధాన విస్తృతం ఏది? శ్రీకృష్ణుడికి ప్రధానంగా ఆయన ప్రధానాంశ. అందుకని మనం అంశాలన్నీ కూడా గోలోక చాట్లో కూడా చూస్తాం, సంకర్షణుడు. కాబట్టి శ్రీకృష్ణుడితో సమానమైన శక్తి సంపన్నుడు. మరి విష్ణుతత్వం కోవకు చెందిన ఆయన ఈ బలరాముడు మరి ద్రౌపది స్వయంవరం అప్పుడు ఆయన కూడా ఉన్నాడట. అలాగే
మరి వాళ్ళ పథకం ప్రకారం అర్జునుడు సుభద్రను అపహరించినప్పుడు అంటే వీళ్ళ యొక్క సలహాతో అర్జునుడు చేయడం జరిగింది. సో బలరాముడు కూడా అర్జునుడు పట్ల కొంచెం కోపితుడై వెంటనే సంహరించాలని అనుకున్నాడు. అది శ్రీకృష్ణుడి పథకం. కానీ బలరాముడు మరి తన చెల్లెల్ని అపహరించినందుకు ఆయన్ని సంహరించాలనుకున్నాడు. కానీ శ్రీకృష్ణుడు మరి తన ప్రియమైన స్నేహితుడు అయిన అర్జునుడి కోసం బలరాముడి పాదాలపై పడి మరి కోపాన్ని పోగొట్టడానికి ఆయన ప్రయత్నించి ఆ రకంగా బలరాముడిని శాంతింపజేశారు అని చెప్తున్నారు. అప్పుడు బలరాముడు సంతృప్తి చెంది ఆయన ఇక అప్పుడు ఊరుకోవడం జరిగింది. అదే విధంగా ఒకసారి కౌరవులపై కూడా అతనికి కోపం రావడం, వాళ్ళ నగరాన్నంతా కూడా యమునా నదిలో ముంచివేయాలని అనుకోవడం జరిగింది. ఎందుకంటే మహాశక్తిశాలి బలరాముడు కాబట్టి. కానీ కౌరవులు మరి ఇలాగే ఆయన పాదాలను శరణు వేడి ఆయనకు ఆనందాన్ని కలిగించి తద్వారా రక్షింపబడ్డారు. సో అలా శ్రీకృష్ణుడు జన్మకు ముందే జన్మించాడు కాబట్టి బలరాముడు దేవకి యొక్క సప్తమ సంతానం అని చెప్పి కంసుడి యొక్క క్రోధాన్ని తప్పించుకోవడం కోసం భగవంతుడు సంకల్పంతో ఆయన రోహిణి గర్భానికి మార్చబడ్డారు. సో ఆవిడ యొక్క గర్భంలో ఆయన మొదట ఉన్న ఈ కంసుడు నుండి తప్పించడానికి ఆవిడ రోహిణి గర్భానికి మార్చబడ్డారు. కాబట్టి ఆయన నామం సంకర్షణుడు అని చెప్పారు. అంటే సంకర్షణుడు కూడా బలరాముడి ప్రధానాంశమే అంటున్నారు. మరి భగవంతుడితో సమానమైన శక్తివంతుడు, భక్తులకు ఆధ్యాత్మిక బలాన్ని ఇవ్వగలవాడు కాబట్టి బలదేవుడు అని కూడా ఆయనకు పేరున్నది. ఆ బలదేవుడు అనుగ్రహం లేనిది ఎవరు కూడా భగవంతుడిని తెలుసుకోలేరని వేదాలు కూడా చెప్తున్నాయి. గురువు లేనిదే భగవంతుడిని ఎలా మనం అర్థం చేసుకోలేమంటున్నారు. అలాగే బలదేవుడు అనుగ్రహం లేనిదే భగవంతుని తెలుసుకోలేరని వేదాలు అంటున్నాయి. ఇక్కడ బలము అంటే ఆధ్యాత్మిక బలం కానీ దేహ బలం కాదు. సో బలం అంటే ఆ స్పిరిచువల్ స్ట్రెంగ్త్ అన్నమాట, ఆధ్యాత్మిక బలం. కాబట్టి కొంతమంది అజ్ఞానులు బలం అంటే ఏదో దేహ బలం అనుకుంటారు, కానీ దేహ బలంతో ఎవరూ ఆధ్యాత్మికతను సాధించలేరు కదా. సో దేహ బలం మన దేహంతోనే అంతమైపోతుంది, కానీ ఆధ్యాత్మిక బలానికి ఈ శరీరానికి సంబంధం లేదు. అది ఎప్పుడైనా కూడా ఆత్మతో పాటే ఉంటుంది ఆధ్యాత్మిక బలం అంటున్నారు. కాబట్టి ఈ బలదేవుడి వల్ల మనకి సంప్రాప్తమయ్యే ఈ బలం ఎప్పుడు కూడా వృధా కాదు. అది ఆధ్యాత్మిక శక్తి ఆయన వల్ల సంప్రాప్తం అవుతుంది, అది నిత్యము. కాబట్టి భక్తులందరికీ కూడా ఈ విధంగా ఆయన ఆధ్యాత్మిక గురువు అని చెప్పి బలరాముణ్ణి చెప్తున్నారు. సాందీపని ముని దగ్గర మరి శ్రీకృష్ణుడితో ఆయన కూడా విద్య అభ్యసించాడని మనం చూసాం కదా. సో అక్కడ బాలకృష్ణుడితో పాటు ఆయన ఎంతో మంది దానవులను సంహరించడం కూడా మనం చూస్తాం ఈ భాగవతంలో, మరి ఎస్పెషలీ 10th క్యాంటోలో. కాబట్టి ముఖ్యంగా ఈ తాళవనంలో ధేనుకాసురుని వధించడం, అలాగే కురుక్షేత్ర రణంలో మరి తటస్థంగా ఉన్నట్లుగా ఆయన ఉంటూ ఎవరిని నేను చంపడం కానీ ఏమి చేయనని చెప్తారు కదా ముందుగానే. యుద్ధం అదిను మరి రాయబారం చేసి యుద్ధాన్ని తప్పించడానికి ఆయన సాయశక్తుల రాయబారిగా కూడా ప్రయత్నించడం జరిగింది. ఏది బలరాముడు. ఎందుకు అంటే ఆయనకి మరి దుర్యోధనుడు కూడా ప్రియ శిష్యుడు బలరాముడికి. కాబట్టి ఆయన మరి పాండవులు మరి న్యాయవంతులని ఆయనకు తెలుసు. సో ఆయన తటస్థంగా ఉండి ఏదైనా ఎలా అయినా ఈ రాయబారంతో ఈ యుద్ధాన్ని ఆపాలని చేయడం జరిగింది బలరాముడు కూడా. సో ఆ దుర్యోధనుడి పట్ల కొంత అనురాగం ఉన్నది, అయినా కూడా ఆ తటస్థుడిగా ఆయన వర్తించాడు. ఆ తర్వాత భీముడికి దుర్యోధనుడికి మధ్య గదాయుద్ధం జరిగినప్పుడు అక్కడ కూడా ఆయన ఉన్నాడు. ఉండి ఎప్పుడైతే భీముడు దుర్యోధనుడు ఊరువులు అంటే ఆ నడుము కింద ఉన్న తొడ భాగం మీద అతను కొట్టినప్పుడు మరి చాలా బాధపడ్డాడు బలరాముడు. ఎందుకంటే అది అన్యాయం, దానికి ఏమైనా సరే ప్రతీకారం కూడా చేయాలి అని చెప్పేసినంత క్రోధం ఆ సమయంలో బలరాముడికి కలిగింది. అప్పుడు శ్రీకృష్ణుడు బలరాముడి క్రోధం నుంచి భీముడిని తప్పించడం జరిగిందన్నమాట. కానీ ఆయనకి భీముడి పట్ల ఇక దాంతో గౌరవం అనేది పోయింది, ఆయనకి భీముడి మీద పోయి ఆయన అక్కడి నుంచి వెంటనే వెళ్ళిపోవడం కూడా జరిగింది బలరాముడు. సో ఆ రకంగా ఆయన నిష్క్రమించిన వెంటనే దుర్యోధనుడు అంటే ఇంకా ఉండలేకపోయాడు. ఇక ఆయన ఆ పరిస్థితిలో ఆయన అక్కడ ఉండలేక ఆయన వెళ్ళిపోవడం జరిగింది. ఆయన వెళ్ళిన వెంటనే దుర్యోధనుడు ప్రాణాలు వదలడం జరిగింది. సో మేనమామ కాబట్టి
అభిమన్యుడు దహన సంస్కారాలు చేశాడు. ఏది అర్జునుడి కొడుకైన అభిమన్యుడు, ఆయనకి దహన సంస్కారాలు చేయడం జరిగింది అని చెప్పి ఇక్కడ చెప్తున్నారు. దుఃఖంలో ఉన్న పాండవుల్లో ఎవరికి కూడా ఈ పని వాళ్ళెవరూ చేయలేకపోయారు. చివరికి అతడు ఒక పెద్ద తెల్లని సర్పంతో నోటి ద్వారా సృష్టించి ఈ జగన్ నుండి నిష్క్రమించాడు అని చెప్పి అంత్యంలో. సో అంటే చివరిలో ఒక పెద్ద తెల్లని సర్పం ఆయన నోటి ద్వారా ఆయన సృష్టించి ఆ రకంగా ఆయన ఈ జగత్తు నుంచి నిష్క్రమించడం జరిగింది. ఆ విధంగా సర్పరూపంలోనే శేషనాగుడు అని చెప్పేసి బలదేవుడు వెళ్ళడం జరిగింది సర్పరూపంలో అని చెప్పి చెప్తున్నారు. ఆ రకంగా ఆయన ఈ జగత్తు నుంచి నిష్క్రమించారనమాట, ఒక సర్పరూపంలో శేషనాగుగా. సో ఇది క్లుప్తంగా బలరాముడి గురించిన చరిత్ర. ఇక ప్రద్యుమ్నుడు మరి శ్రీకృష్ణుడి కుమారుడు, ఆయన కామదేవుడి యొక్క అవతారం. కొందరి అభిప్రాయం ప్రకారం ఆయన సనత్ కుమారుడు. ఉన్నారు కదా 4 బ్రహ్మకుమారులు, సనక సనందన సనాతన సనత్ కుమారులు. వాళ్ళల్లో సనత్ కుమారుడు అని కొంతమంది అనుకుంటారు. అయితే భగవంతుడు శ్రీకృష్ణుడు రుక్మిణి మరి లక్ష్మీదేవి వాళ్ళిద్దరి యొక్క, రుక్మిణి అంటే లక్ష్మీదేవి అవతారం అని చెప్తాం కదా, వాళ్ళిద్దరి సంతానం ఈ ప్రద్యుమ్నుడు అన్నమాట. సో అర్జునుడు ఎప్పుడైతే సుభద్రను వివాహం చేసుకున్నప్పుడు అర్జునుడిని అభినందించడానికి వెళ్ళిన వాళ్ళలో ప్రద్యుమ్నుడు కూడా ఒకడు అంటున్నాడు. అలాగే సాల్వుడితో యుద్ధం ఆ సాల్వుడు వచ్చి ఇక్కడ వీళ్ళ మీద దండెత్తి వచ్చినప్పుడు ఆ సేనాపతులలో ఈ ప్రద్యుమ్నుడు ఒకడన్నమాట. సో సాల్వుడితో యుద్ధం చేసి మూర్ఛపోతాడు. అప్పుడు రథసారథి అతన్ని యుద్ధరంగం నుంచి శిబిరానికి తీసుకువెళ్తాడు. అది ఇలా చేసినందుకు మరి ప్రద్యుమ్నుడు సారథిని కొంచెం నిందించడం జరిగింది. ఎందుకంటే ఆ రోజుల్లో రాజులు అలా వెళ్ళిపోవడం వాళ్ళకి అవమానకరం అన్నమాట. సో ఏదేమైనా మళ్ళీ తిరిగి సాల్వుడితో అతను పోరాటం జరిపి విజయాన్ని సాధిస్తాడు. అలాగే ఎంతో మంది దేవతలను గురించి అతను నారదుడి దగ్గర నుంచి శ్రద్ధగా శ్రవణం చేయడం, అంటే భక్తి మార్గంలో కూడా ఎలా ఉన్నాడు, వీరుడే కాకుండా అన్నది చెప్తున్నారు. అలాగే శ్రీకృష్ణుడు చతుర్వ్యూహంలో 3వ వాడు అని, అలాగే తన తండ్రి అయిన కృష్ణుడు ద్వారా బ్రాహ్మణుల మహిమను కూడా భగవంతుడి దగ్గర నుంచి శ్రవణం చేశాడు తండ్రి దగ్గర నుండి. అలాగే యదువంశీయుల మధ్య వచ్చిన యుద్ధంలో అతడు ఇంకొక భోజుడని ఇందాక చూసాం కదా, వృష్టిరాజులలో ఒకడైన చివరికి ఆ భోజుడి చేతిలో మరణించాడనమాట. మరణానంతరం మళ్ళీ తిరిగి ఆది స్థితిలో ప్రతిష్ఠుడయ్యాడు. అంటే అతను మరి ఇట్లా బ్రహ్మకుమారుల్లో ఒకడని, సనత్ కుమారుడని, లేదా కామదేవుడు అవతారమని ఏదో అని చెప్పారు కదా. సో తన యొక్క ఒరిజినల్ స్థితికి మళ్ళీ వెళ్ళిపోయాడు ఇక్కడ మరణానంతరం అని చెప్పి చెప్తున్నారు. మరి అంతటి గొప్ప వీరుడు, తర్వాత భక్తుడు, మరి శ్రీకృష్ణుడు రుక్మిణీదేవిలి యొక్క సంతానం అయినప్పటికీ కూడా ఈ యదువంశం చివరికి ఏ విధంగా అంతమవ్వాలన్నది కూడా శ్రీకృష్ణుడి యొక్క ప్రణాళిక ప్రకారమే జరిగింది. కాబట్టే వాళ్ళకి మరి ఇటువంటి సాంబుడు ఎంతో గొప్పవాడు, జాంబవతి కొడుకు, చివరికి మరి అతనికి పెట్టిన శాపం, అతనికే మరి ఈ ముసలం వాళ్ళంతా కూడా ఏమిటంటే ఈ మద్యపానంలో వాళ్ళంతా మద్యపాన ప్రభావంతో అలా అయిపోవడం జరిగింది. చివరికి ఆ రకంగా యదువంశం మరి అంతమవడం జరిగిందనమాట. సో వీళ్ళే ఒకరికొకరు ఈ రకంగా యుద్ధం చేసుకుంటూ చివరికి భోజుడి చేతిలో ఆయన మరణించడం జరిగింది. ఇది ప్రద్యుమ్నుడి యొక్క మరణించిన తర్వాత ఆయన యొక్క ఒరిజినల్ స్థితికి ఆయన మళ్ళీ వెళ్ళిపోయాడు. ఇక చారుదేష్ణుడు అంటే ఈ రుక్మిణీ కృష్ణుల యొక్క ఇంకొక తనయుడు, అంటే ప్రద్యుమ్నుడి సోదరుడు అన్నమాట. ఈ ద్రౌపది స్వయంవరంలో అతను కూడా ఉన్నాడట అప్పుడు. అలాగే తన తండ్రిలాగా సోదరుల వల్ల అతను కూడా గొప్ప యోధుడు. అతడు కూడా మరి ఎంతో మంది వివినిధకుడు అనేటటువంటి అతనితో పోరాటం సలిపి యుద్ధంలో అతన్ని సంహరించాడు అని కొన్ని డీటెయిల్స్. చారుదేష్ణుడు అంటే భగవంతుడి యొక్క కుమారుడు, రుక్మిణీ కృష్ణుల కుమారుడు గురించి కూడా కొన్ని విషయాలు ఇక్కడ చెప్పారు. ఇక సాంబుడు, ఆయన యదువంశ వీరుల్లో ఒకడు. ఈ సాంబుడు జాంబవతి ద్వారా శ్రీకృష్ణుడికి సంతానం.
మరి అర్జునుడి ద్వారా ఈ విలువిద్యను నేర్చుకున్నాడు. ఈ సాంబుడు విలువిద్య అర్జునుడి దగ్గర నేర్చుకుని ధర్మరాజు కాలంలో రాజ్యసభలో సభ్యుడిగా ఉండేవాడనమాట సాంబుడు. అయితే ధర్మరాజు రాజసూయ యాగం చేస్తాడు కదా, అప్పుడు అక్కడ ఆయన ఉండడం. ఆ తర్వాత ప్రభాస యజ్ఞ సమయంలో కూడా ఈ యదువంశస్థులందరూ కలుసుకున్నప్పుడు సాంబుడు ఎన్నో గొప్ప ఘనకార్యాలు సాత్యకి చేయడం, అలాగే బలదేవుడు ఎదుట వర్ణింపబడ్డాడు. అతను చేసినటువంటి ఘనకార్యాలన్నీ కూడా సాత్యకి బలరాముడికి వర్ణిస్తాడన్నమాట. వీళ్ళేదో యజ్ఞం చేసుకున్నప్పుడు ఈ యాదవ వంశస్థులందరూ ఈ సాత్యకి బలరాముడికి ఈ సాంబుడు ఎంతటి ఘనకార్యాలు కొనరించాడో అవన్నీ కూడా వర్ణిస్తాడు. అప్పుడు శ్రీకృష్ణుడు కూడా అక్కడే ఉంటారు. సో అతను ఎప్పుడైతే ఒక గర్భిణీ స్త్రీగా ఒక వేషం వేసుకుని ఋషుల ఎదుట ఇతన్ని నిలబెడతారు ఏదో ఫన్కి, ఈ ఫ్రెండ్స్ అందరూ కొంతమంది. అది మరి వీళ్ళంతా కొంచెం మద్యపానంలో ఉంటూ ఆలోచన శక్తి సరిగ్గా లేని సమయంలో వాళ్ళు మరి ఋషులందరినీ ఏదో వేళాకోళంగా ఒక గర్భిణీ స్త్రీని అతన్ని నిలబెట్టినప్పుడు ఆ సాంబుడు హాస్యంగా మరి అతను కూడా దాంట్లో పాల్గొనబట్టి నీవు ఇక నిజంగానే ఈ ఒక ముసలాన్ని నువ్వు నీ నుండి ఉద్భవించి అది యదువంశ నాశనానికి కారణం అవుతుందని చెప్పి వాళ్ళంతా శాపం పెట్టడం జరిగిందనమాట. సో అలా యదువంశానికి వాళ్ళ యుద్ధానికి కారణమైన ముసలం అతని నుండి ఉద్భవించింది. మర్నాడు ఉదయం సాంబుడు ఒక పెద్ద ఇనప ముసలం ఉద్భవించింది. దానికి తగ్గ చర్య ఏం చేయాలో తెలియక వాళ్ళందరూ దాన్ని ఉగ్రసేనుడికి అప్పగించడం జరిగింది. అప్పుడు ఉగ్రసేనుడు తన శక్తితో దానిని ముక్కలు చేసి అరగదీయించి సముద్రంలోకి విసిరికొట్టి సముద్రంలోకి కలిపేటట్లుగా చేస్తాడు. అయితే ఆ తరువాత మరి భవిష్యత్తుగా చెప్పబడిన, అంటే ముందుగానే చెప్పారు ఇది భవిష్యత్తు యదువంశానికి అని, ఆ బాంధవ యుద్ధం సంభవించింది అనమాట. అంటే బంధువులందరూ కూడా ఇలా ఆ ముసలం యొక్క ఎఫెక్ట్తో, ఆ శాప మహిమతో వీళ్ళంతా మరి ఈ రకంగా వాళ్ళలో వాళ్ళే యుద్ధాలు చేసుకుని పోరాడుకుని ఆ యుద్ధంలో సాంబుడు మరణించడం జరిగింది. ఈ విధంగా భగవంతుడి తనయులందరూ శయనము, ఆసనము, భోజనాలతో సహా వాళ్ళ అంటే ఇవన్నీ మనకి స్టోరీస్, వీళ్ళందరూ చివరికి ఏమయ్యారు, వీళ్ళ చరిత్ర ఏమిటని చెప్పిన తర్వాత ఆ శ్లోకం దగ్గరికి వచ్చారు. మళ్ళీ ఏమిటి అసలు శ్లోకం, ఇటువంటి గొప్ప గొప్ప వీరులు అందరూ ఎవరు మరి మనం చూసాం. వసుదేవుడు, అక్రూరుడు, ఉగ్రసేనుడు, మానవాతీత శక్తి ఉన్న ఉగ్రసేనుడు, మానవాతీత శక్తి ఉన్న బలరాముడు, ప్రద్యుమ్నుడు, చారుదేష్ణుడు, సాంబుడు, వీళ్ళంతా జాంబవతి తనయుడైన సాంబుడు, వీళ్ళ లాస్ట్ ముగ్గురు కుమారులు అన్నమాట. అందరూ ఆనందంతో వాళ్ళ శయనాన్ని, ఆసనాన్ని, భోజనాన్ని వదిలి అందరూ కూడా భగవంతుణ్ణి ఆహ్వానించడానికి ఏతించారు అని చెప్తున్నారు. సో ఇంతటితో మనం ఇక్కడ ఆపుదాము. నెక్స్ట్ శ్లోకాన్ని నెక్స్ట్ క్లాస్లో 18వ శ్లోకం చూద్దాము. హరే కృష్ణ. అందరికీ క్లాస్కి వచ్చినందుకు ధన్యవాదాలు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. అందరికీ మళ్ళీ ధన్యవాదాలు. ప్రణామాలు మాతాజీ. హరే ప్రణామాలు మాతాజీ. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. చెప్పండి. అది మాకు